আমার হাবলো অইলাম রে বা মাবুদ। আল্লাহ, এরে, আমার আইজকু এক নজর হাল দেখাইলাও রে বা। আমি ই কদিন ধরি তাইরে দেখি না, কেনে কুন টাটা যে পড়লো, আইজকু খান দেখাইলাও। 3 দিনর মাঝে আর মন্তাজর বাড়ি ছিটেঘাটে আমি যাইতাম না। আল্লাহ, তুমার হাওলা অইলাম। ও, আমি লাঠি ফালাই। ও বেটি সুমি, ও সুমি, কি? বাবা লাঠিটা লইয়া আয় রে পুত। আইয়া। দেখাইলাও রে বা আল্লাহ, তুমি দেখাইলাও। কই যাইতায় বা? আর প্রতিদিন বিয়ানে কই যাও? এরে, তোরে কিতা কওয়া লাগবো রে হারামজাদি ফুড়ি? হুনো চাইন, তে কইতায় না নি? কুনুবায় যদি পড়িয়া মরো। পড়িয়া মরলে আমি আমার মরমু, তোর সমস্যা কিতা? তে আমার সমস্যা নাই নি, আমি এতিম অই যাইমু। আর এতিম ফুরিন্তরে কেউ বিয়া করে নি? ও সোনা মাই, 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 এ তুই বিয়া দি কিতা করতে গো? এখনো 16 বছর চলের। অত চিন্তায় মরছি, 18 অইতে আর কয়দিন লাগে? কেনে? 18 অইলে যাইবে কি না কিতা? আমি যাইতাম কইছি নি বা, বালা জামাই দেখিয়া 18 অইলে বিয়া দিয়া দিতায় না নি আমারে? ও সোনা মাই গো, বিয়ার লাগি কি ভালা উঠছে গো, তাই দেখরায় নি। ইয়া আল্লাহ, ইগু তুমার দায়িত্ব বা, আমি তো তুমার চিন্তা কররাম। এরে, এই বেটি, তুই বাপর লগে মাতরে না বন্ধুর লগে মাতরে? ইতা কিতা মাতরে? 18 অইলে আমি আমার বিয়া দিয়া দিমু, তুই চিন্তা করিস না। বাদে যদি বলি যাও। দেখো চাই, খরাফর ফুড়ি আমার মাথা নষ্ট করিলার। ইবায় আমার দেরি অই যার, তাইর লগে দেখা করতাম। হি? তাই? তাই কে? তোর ছোট আম্মা, ছোট আম্মা। ও সোনার মাই গো, সিতাই বেটিরে কিতা তুমি আবার আনিলিরায় নি? দূর বেটি, সিতাই অইলো ছাড়া বেটি, ছাড়া বেটি কটাই মিয়া জীবনেও আনতা নায়। তে কে? আনলে দেখবে। ও ভাই, ঘরে যা, তর্ক করিস না, ভাই, যা। আসসালামু আলাইকুম মতই ভাই। চিনলাম না, কে? আমি কটাই মিয়ার বউ, সিতাই। সিতাই? ও আচ্ছা, আচ্ছা। এই, মাঝখানো হুনলাম না তুই মরি গেলে, তে আইলে কিলা বে? মরছি না বা, ইতা কটাই মিয়া চক্রান্ত করিয়া গাঁওত উড়াইছে, আমি মরি গেছি। ও পাইছি সুবর্ণ সুযোগ রে, কটাইরে ফাঁসাইবার। এক কাম করো, তুমি যে সুবর্ণ সুযোগ পাইছো, আমারে তো হুনাইরায় ঠিক আছে, তুমি এক কাম করবায়, আমজাদ ভাইরে আগে হুনাই আইবায়। আমজাদ ভাইরে পাইমু কই বা? আরে আল্লাহ, সহজ রাস্তা, আমজাদ ভাইর বাড়িত গেলে তো পাইলিবায়। আমার বিপদর সময় আমি তো সকলরে পাই। আল্লাহ মালিক, মানুষ তো মানুষর বিপদোই আইতো, আর তুমার বিপদ মানে পাইবায়, আমারে পাইবায়, আরো কয়েকজনরে আমি মিলাইমু নে। তুমার মাত হুনিয়া রে ভাই, আমি বড় শান্তি পাইলাম। আল্লাহ মালিক, শান্তি তো নিজর মনর মাঝে, তুমিও শান্তি পাইবায়। আগে আমজাদ ভাইরে গিয়া বুঝাইয়া কইও ঘটনাটা। আমার লগে মাতিয়া সময় নষ্ট না করি আমজাদ মিয়ার বাড়িত যাও আগে, এখনই পাইবায় বাড়িত গেলে। যাও, যাও, আচ্ছা, যাই, যাও, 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 যাও। দিলাম তো মোটামুটি ফেস একটা লাগাইয়া টেকনিক কইরা। এখন কইবো নি, বুঝাইয়া কইতেই তো পারবো নি। মাথা তো বেড়াছেড়া লাগি যায় আবার। চিনি চিনি লাগে তবুও চেনা, ইনো কিতা করো গো কুন্তা বুঝি না। চিনি চিনি লাগে তবুও চেনা। চিনি চিনি লাগে তবুও চেনা। তবুও চেনা। এই, ইনো কি করি? দেখরায় নি হারামজাদা শয়তান। এই, তুই ইনো কিতা করস রে? কুন্তা নায় বাজান, ওবায় একটা ফাটি বাইচ্চা গেছে দেখলাম। এই, আমি তোর বাজান অইলাম কিলা? আমি তো তোর বন্ধু বে। আর ইগু ফাটি বাইচ্চা অইলো কিলা? ইগু আমার ফুরি। তুমার ফুরি নি, চিনছি না। চিনছস না, নায় নি? অখন তো চিনছস। ওবায় যা। আচ্ছা, যাইরাম, গেছলাম আর লিখু। এই, ইবায় নায়, হ, ওবায় সুজা। এ, সুজা ডরাই। ডরাস তে আমি কিতা করতাম? আপনার বাড়ির ধারিত আধাখান ঘন্টা বইয়া যাই বাজান। আমার ইনো বওয়ার জাগা নাই, আমার ইখান বৃদ্ধাশ্রম নায়। বিয়াক্কলর বিয়াক্কলে আবার ডাকে বাজান। তে ধারিত কাম নাই, ঘরো বইমু নে যাইগি। এই, এই, খবরদার কইলাম, এক কাইকু দিবে না, নাইলে ঠেং ভাঙ্গিলিমু। ভাঙ্গিলাও। তুমার দুইও ঠেং তুমি ভাঙ্গিলাও। আমার নায়, তোর। ইনো বেলকিবাজি করস কিতা, হ্যাঁ? অখন কিতা করতাম বাজান? ই ফাটি বাইচ্চা কার? আবার কয় ফাটি বাইচ্চা। এই বেটা, কইলাম নি ইগু ফাটি বাইচ্চা নায়, ইগু আমার ফুরি। বিয়া শাদি দিলাইছইন নি আপনে? না কেনে, আমার ঘটকর দরকার নাই। আমিও ঘটক বালা পাই না বাজান, এরলাগি ডাইরেক্ট কইতাম চাইরাম, বিয়া দিবা নি? কিতা কিতা? কার গেছে বিয়া দিতাম রে? আমার গেছে। কিতা কিতা? এই শয়তানর ঘরর শয়তান, হবায় ভাগি যা। ইয়া আল্লাহ, কত বড় শয়তান, দূর যা, নাউজুবিল্লাহ। গেছে। ইয়া আল্লাহ, বারো গো, বারো, বারো গো, বারো, বারো গো, বারো। ও আব্বা, ইনো কিতা করো? ওই, এই হারামজাদা, তুই আইছস কিতার লাগি? তুমারে তুকাইয়া আইছি বা। কেনে, আমারে তুকাইয়া কেনে? দুধ খাইতে নি? দূর, আমি ইতা খাই না। 10টা টেকা দেও। 10টা টেকা নায়, 10টা জুতার বাড়ি মারমুগা, হালার বেটা কুনানোর। ফিটা অগুন বেচিয়া টেকা দিলাও আমারে। জানে ওলা কর, কিতা যে করতাম তোরে। ও আব্বা, ইনো কিতা করতে? ইনো তোর মারে দেখিয়ার হারামজাদা খানোর। মারে দেখরায়, আমিও দেখতাম বা। এই, এই, হারামজাদা, এই বাজে ইসলাম মন্তা যে মুড়ি ভাঙ্গিলিব, ই তোর অরিজিনাল মা নায়, ডুপ্লিকেট। ডুপ্লিকেট কিলা বানাইছে? প্লাস্টিক, প্লাস্টিক দিয়া বানাইছে। ইতা তুই বুঝতে নায়। তুমি বুঝলায় কিলা? করে দিছে ইয়া রে ফুত, করে দিছে ইয়া। ইনো চিল্লাইস না, শালো মন্তা চুরায় ফিটবো দুইওগুরে। তে আইও, মন্তা চুরায় মারবো। এই, অখন যা, তুই যা। বাই, বাই, bye, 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 bye. আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কিতা আমরার আমজাদ ভাই নি? অয়, তুমি কে? চিনলাম না তো। আমি অইলাম সিতাই, কটাই মিয়ার বউ। কটাই মিয়ার বউ? তুমি সিতাই নি? তুমারে তো হুনলাম কটাই মিয়ায় অনেক আগে ছাড়ি দিছে। জি না, আমারে ছাড়ছে না, আমি গুসা করি গেছলামগি। গুসা করি তো গো মানুষ সাপ্তা 10 দিনর লাগি যায়, কিন্তু তুমার তো অনেক দিন অইগেছে। জি অয়, প্রায় 4 বছর। আচ্ছা, অখন তুমারে কটাই ভাই আনছে না কিতা? জি না, হে বেটা আমারে ইলা নিত না। আর হে বেটার বাড়িখানো কিলা উঠতাম, একটা ব্যবস্থা করি দেউক্কা। বুঝলাম তো, আমার গেছে তুমারে কে পাঠাইছে? মদই বেটা পাঠাইছইন, বুঝছো নি? আপনার কাছে আইলে বুলে একটা সমাধান অইবো। ওই পাইছে আরক শয়তানে লাগাল। তুমি ছারা বেটি, কওছাইন আমি কি সমাধান দিতাম? আপনে তো খালি কইরা ছারা বেটি, ছারা বেটি। আমার কাবিনর টেকা কই? আর তালাকনামা কই? তালাক অইছে নায় নি? তে তো ছারই নায়। অখন আমি কিতা করতাম? আপনে একটা সমাধান দেউক্কা। তুমি তুমার বাড়িত যাও, আর আমি মতইর লগে মাতিয়া একটা ব্যবস্থা করমু। আচ্ছা। চলো। আচ্ছা, আমি অখন যাই। আর কুনু বেড়াছেড়া অয় আপনে দেখবা। আচ্ছা, এটা ভাই। এটা আট, আট, আট। এই, এই হারামজাদার, ইনো গেছলে কিতার লাগি? আমি দেখলাম তুমি কিতা করো অনো। আমি কিতা করছি দেখছস? এই, এই ঘোড়া পশুয়া, আমি কিতা করছি দেখছস? আমি দেখছি মন্তাজ বেটার ফুরির বাড়িত যার, আর তুমি অগুর পিছে পিছে চাইরায়। ই চাওয়া কিতা বাদ চাওয়া নি? যেমনে মারমু তেমনে, ইতা মায়ার চাওয়া। আমার গেছে দেখতে বাদর লাখান লাগছে আব্বা। এই, বাদ আর বালা তুই কিতা বুঝবি হাগাটালুর ফুয়া? তোরে ইনো পাঠাইছে কে? মতই চাচায়। মতইয়ে? দেখরায় নি হারামজাদা কি বেড়া লাগাইয়া দিছে। বেড়া নায় বা, দেখলাম নু বেটির খরো অইয়া তুমি আটরায়। বেটির খরো আটছি না, ইনো বউত দায় দায়িত্ব আছে আমার। ও তুমার লগে দায়িত্বত সাথ দিলাম। দূর, দূর, নরফেরতর বাইচ্চা। এই, আমি তোর বাপ, বন্ধু নায়। আমি তুমারে বন্ধু কইছি নি বা? তুমি আমার বন্ধু নায়, তুমি আমার শত্রু। হবা যা, হারামজাদার ফুয়া, কুটানো। ওরা। কিতা রে কটাই, ই ফুয়াগুতারে মারলে কেনে? এই, এই শয়তান, এ গাঁওর শয়তান, এলাকার শয়তান, গ্রামবাসীর শয়তান, তুই আমার ফুয়ারে কিতা বুঝাই দিছস, হারামজাদা? এই কটাই, মুখ সামলাইয়া মাত কইলাম। এই, আমি তোর ফুয়ারে কিতা কইতাম রে? তোর কুকীর্তি দেখিলিছে তোর ফুয়ায়, নায় নি? কুকীর্তি? কিওর কুকীর্তি? কার কুকীর্তি? কটাই রে, তোর কুকীর্তি, তোর কুকীর্তি। কুকীর্তি কিভাবে হলো? কিভাবে হলো? এইভাবে হলো, এইভাবে হলো। এই হারামজাদা, প্রত্যেকদিন সকালে উঠিয়া মন্তাজের বাড়িত যাস কেনে? বিবাহ বন্ধনে আবদ্ধ হতে চাই। কেন? একাকিত্ব জীবন চলে না রে মতই। এই ব্যাপার, মন্তাজ অইলো গিয়া রে আমরার বন্ধু, আর তুই তার ফুরির লগে। দূর মূর্খ মানব, ইগু আপন বন্ধু নায়, গাউর, গাউর। আপন অউক আর পর অউক, বন্ধু তো, বন্ধু অইলো বন্ধু। এই, বন্ধু না যেছা থাউক, আমি তার ফুরিরে বিবাহ করতাম। ইয়াল্লা, ইয়াল্লা, ইজ্জত সম্মান সবতা মারলিবে। বউত মানুষ দেখছি রে কটাই, কিন্তু তোর লাখান ইলা বেবাট আমি দেখছি না। কুন বাট? বেবাট? এই, এই মতই, তুই বাটা লাইলে কই থাকি? আরক বেটার ফুরিরে বিয়া করিয়া এক ছেদে কাটিছত, উঙ্গা লাড়া খানোর। এই, আমার মাথাত রং করছিল, আমি তো কাটিলিছি, আর তুই তো ছাড়িচ্ছস। অউ মনো অইছে রে গাঁওবুড়া শয়তান। এই, তুই সিতাইরে কিতা কইয়া দিছস? কইছি তোর বাড়িত গিয়া উঠি দিত, আর তার অধিকার যেটা আছে, ইটা ফিরাইয়া আনতো। এই, তাই অইলো ছাড়া বেটি, ইনো অধিকার কিতা রে? তাইরে কিতা দি ছাড়ছস? দুইটা লাত আর একটা তাবড়া দিয়া ছাড়ছি। অত সুজা নায় বউ, কাবিনো কিতা দিছো? ওই, ওই, কাবিনর টেকা অগুন দিতাম আর হতো খাড়া করি তুই অর্ধেক নিতে কি? হিতা বুকা নায় কটাই মিয়া। ও, বুঝছি, বুঝছি। তুই খুব চালাক মানুষ, নায় নি? তে কাজ করি রে কটাই, তাইরে দা মামলাটা দেওয়াই। ও মতই, ই কিতা কস রে বা? পুলিশর বাড়ি কুনুদিন খাইছত নি? না, আমি খাইছি না। কিলা লাগে? কিলা লাগে কইলে নি? অগু ধর, দুইটা বাড়ি দে। শান্তির মরা জ্বলে রে মতই, যেছা দুশমনি করিছিল আমারে মামলাত ফাঁসাইছে হারামজাদা। তে এক কাম কর, আমার লগে বেশি বাড়াবাড়ি যাইস না। না, না, যাই না। তে অখন আমি বাড়ি বাই যাই। এই, যাই রে কি তো? আমারে কিতা দিবে এখন? এই, এক কাম কর। আরে, তুমি বাড়িত আছো নি? কই গেলায়? কে গো? ও, তুমি? তুমি ইনো কিতার লাগি আইছো গো? আমার বাড়ি, আমার ঘর, আমার বাড়িত আইতাম না, তে আমি কই যাইতাম? বাড়ি ঘর, ইতা রইলো কই? আব্বায় তো তুমার লগে কুন দিন শেষ করিলছইন? এ, তিতনা ফুরি, কিতা কস? সিতাই এমনে আইছে না, আমি পাওয়ার লই আইছি। আস্তা গাঁওর ময় মুরব্বিরে কই আইছি। ও সোনার মাই গো, দেখরায় নি বেটির সাহস? আমার বাপর নামে আস্তা গাঁওত বদনাম ছড়াইরায়। এ বেটি, এই, তোর বাপে যে আমারে বিয়া করছে, আস্তা গাঁওর মাইনষে আমার বদলামর, ইগু বদলামর নানি? তুমার খান দেখার দরকার নাই আমার। আমার বাপরে সরল সোজা পাইয়া এখন আবার আইছো নাচানিত। নাচাইতাম না তে কিতা করতাম? তোর বাপে আমার লগে শেষ করছে নি? এরে গো হুনো, ইতা শেষ পেশ বুঝি না, আমরার বাড়ি থাকি বারইয়া যাও। এ, তুমি কইলা আমি গেলাম গি, নানি? আমার বাড়ি আমার ঘর। হরো যাই দেখি। না, না, দেখি। দেখলানি, দেখলানি, কিলা হামাই গেল। এই বেটি, এই। ও আমজাদ ভাই, অনো খাড়াও চাই। কিতা মন্তাজ ভাই, কুনতা কইতায় নি? কিতা কইতাম রে বা ভাই, অউ বয়সো দুনিয়াত থাকা মরা সমান করিলার একজন মাইনষে। ই কিতা কও? কিতা অইছে? কও চাইন আমারে। ও ভাই, আমার ফুরি বা গাঁওর ফুরি তুমার কিতা? এক প্রশ্ন করলায়, ইতা তো আমরার ফুরি ভাতিজি বা। যুদি ফুরি ভাতিজি অইয়া থাকে রে বা ভাই, তাইলে কটাইয়ে ই কিতা করে? প্রত্যেকটা দিন আমার বাড়ির দেউড়িত গিয়া খালি উকি ঝুঁকি দে। উকি ঝুঁকি দিত কেনে? ভাবিও তো নাই। ভাবি থাকলে ভাবির লগে যুদি দিত, তাইলে মনরে এক সান্ত্বনা দেওয়া গেলো অনে। প্রত্যেকটা দিন আমার ফুরির লগে বাউতা করে। ই কিতা কও বা? বিশ্বাস আর না, বিশ্বাসর কথা নায়। আচ্ছা, খাড়াও, এর একটা বিহিত আমি কররাম। কত বড় কাম। ভাইরে বা, কেউরে হুনাইও না, আমি গরিব মানুষ, আমার মান ইজ্জত যাইবো। না, না, তুমি চিন্তা করিও না, আমি টিপায় বইস মানুষ, বুঝছো? অয়, অয়, অখানতা করিও, কারণ কটাইও তো আমার সমবয়সী, কুনতা কইতাম পারি না, তারপরে 2-3 দিন খেদাইয়া দিছি, আপনে অখানতা করলে বড় ভালা অইবো রে বা ভাই। তার ছাড়া বেটি সিতাই আমার। এখন বুঝছো তো, আমি তারে ওই অখানদি ধরমু বালা করি। অয়, অয়, সিতাই বেটি দি যুদি বেড়া লাগাও, তাইলে আমার উপরে কুনু বদনাম আইতো নায়। আচ্ছা ভাই, তুমি কুনু চিন্তা করিও না, আমি দেখিয়া দিরাম। যাও তুমি। আচ্ছা, আচ্ছা, আচ্ছা। ও সুমি, সুমি, জি। বাবা রে হুত। ও সোনা মাই গো, এই সিতাই, তুই ছাড়া বেটি আমার ঘরো কেনে গো? কিতা ঢঙ্গের মাত মাতো? ছাড়ছো কুন সময় আমারে? ও কিতা কইবে? চুলো ধরি মারার বাদে নু তিনবার তালাক, তালাক, তালাক করলাম। ইতা ছাড়া অয় না, লেখিত লাগে। এই, দস্তখত আমি দিতাম কিলা? কুন ব্যারিস্টারে কইছইন আমি লেখাপড়া জানি না, আমি টিপসই দেই? এই, এই হারামজাদির ফুড়ি, তুই ঘরো থাকতে ই ছাড়া বেটি আমার ঘরো আইলো কিলা? আমি কিতা করতাম বা? ই বেটিরে আমি নিষেধ দিছি, আমার কথা হুনছে না, মাইর করি ঘরো ঢুকি গেছে। মাইর করতো কিতা? এই খরাপর ফুড়ি, তুই কিতা মাইর ধরিছ তুলে? এ রে খবরদার, জাগা তুমার থাকো। খালি গো বেটি, বুঝছত নি, নারী নির্যাতনো পড়ি যাইবো, নাইলে তোরে হাওলা মারি মারিলাম ওটে। আও, আও, মারো আইয়া, বাপর ঘরো অইলে মারো আইয়া আমারে। ইলা মারতাম নায়, আমি মারিতাম আর আমার উপরে মামলা করতে অইতো নায়। এই তুই মতইরে কিতা কইছস? ওই আমি কইছি, আমার বাড়ির জাগা দেও না, এর লাগি কইছি আমি অধিকার আদায় করতাম। তো মতইয়ে কিতা কইলো, কিতা কইলো, আমারে কথা বুঝাইয়া কও চাই। কইছে তোর বাড়িত গিয়া তুই উঠি যা গিয়া, ওই আমি উঠছি। ও মতই রে, ও হলে কিতা রে, তুই নু আমার হুরু বালার বন্ধু আছলে, হে? আজরাইল আমার বাড়িত দিলাইলে কিলা? এই, তুই নু ছাড়া বেটি। ইতা ছাড়া অয় না, লেখিত দেওয়া লাগে, তউ গিয়া ছাড়া অয়। এই মাইলে নটি ফুড়ি, আমি লেখাপড়া জানি না, আমি কিলা লিখিত দিমু? আমারে মতইয়ে কইছে, লিখিত দিলে তো ছাড়া অইবো না, তে ছাড়া অইতো না। এই, তুই অগুনে সাঙ্গা বইটা কি যা? আমি ছাড়লাম তো না, অগুনে থেকে বইটা। কিতা লাগি আমারে সাতাইরে, হ্যাঁ? ও আব্বা, ই বেটি যদি ঘরো থাকে, আমি থাকতাম নায়। এ কিতা কস, কই যাইতে? আমি সুজা গিয়া আফজলর বাড়িত উঠি যাইমু। তোর খরাপর ফুড়ি, তোর নু এবার 18 বছর অইছে না। অউক না, 2 বছর গিয়া তার দাড়িত বই থাকমু। দূর খরাপর ফুড়ি, ইয়ালে খাইলিবো 2 বছর থাকলে। এই, তুই যাগি রে গো, আমার ঘরো মাইর লাগাইছ না, আমার ফুড়ি ঘরো থাকে না, 16 বছর বাকি যাইতো স্যার। তে যাগি না তে, তুমার পয়সা লাগতো না, আমরা দুইজনে সুখে সংসার করি। সুখে সংসার না, তুই ছাড়া বেটি, খরাপর ফুড়ি। ইয়াল্লা, ই কিতা কইলায় বা? ছাড়া বেটির উপরে আত তুলি লইলায় নি? তো কিতা অইবো? ইয়াল্লা, নারী নির্যাতন মামলা অইবো। তুই কিতা কস? মামলা অইবো? তে তো পুলিশে মারবো। এই, তোরে যে মারছি কানটা কইস না, বুঝছত নি? তোর পাও খানো ধরছি। তে কও আমার বিদায় করতা না। আচ্ছা, আচ্ছা, বিদায় করতাম না, থাকবে না। ও হুনো, ও বেটি থাকবো নি? আমি ও ঘরো থাকরা ফুড়ি না। এই, এই, ও মাইরটা লাগাইলে কেনে খরাপর ফুড়ি? এই, আমি খাড়া, আমজাদরে কইবার মতই সুরা দেখি কই। অতদিন পরে আমার কথা মনো অইলো না? বিদেশর মাটিত অনেকবার মনো অইছে, কিন্তু আওয়ার কুনু সিস্টেম নাই। ইখান তো বুঝি, মন তো থাকে তুমার গেছে। আমার মনও তো দেশো ফালাইন থাকে। কিতা খবর? শরীরখান বালা আছে তো? আলহামদুলিল্লাহ, বালা। তুমার খবর কিতা? আলহামদুলিল্লাহ, আমিও বালা আছি। এখন আইছলাম একটা সুখবর লইয়া। কিতা সুখবর? আমারে কওয়া যাইবো নি? বিষয়টা তুমারে লইয়া, আপাতত কওয়া যাইতো নায়। আমারে লইয়া, আবার আমারে কওয়া যাইতো নায়? বুঝলাম না। দেখরায় নি, দেখরায় নি, চাউলা ফুড়িয়ে বেটাইন বাড়িত আনিলাইলো। দেখি, ই কে? নাগর মনো অয়। তুমার বুঝার দরকার নাই। কে বুঝতা? ইটা বুঝতে অইবো ময় মুরব্বিয়ে। তুমার কাছে আমি মুরব্বি অইতে পারলাম না। আচ্ছা, ইতা বাদ দেও, তুমার আব্বা কই? অউ নু আমি। এই শয়তান, তুই ইনো কিতা করস রে? ও, ইনো কে কিতা করে? জানে তো করে। মারিও না রে বা, তুমার ধান খাইয়া হারলো। ধান খাইয়া হারলো? কিগিয়ে রে? অউ দেখো, ফার্স্টিকার ছাগলে। ইগু তো আমার ভাতিজা, বিদেশ থাকি আইছে, তে তোর সমস্যা কিতা রে? মুরব্বি অইয়া বেমুনাসিবর লাখান কিলা কইলায় রে বা, আমার সমস্যা কিতা? আমার জমিনর ধান আরক ডেকায় খাইলিতো নি। এই, ধান ডেকা, ইতা কিতা কস? তোর মাথা ঠিক আছে নি? বাড়ি চিনস না, তে আয় দিয়া আইমুনে। মাথা ঠিক আছে করি তো কইতাম পারলাম না। এই, এক বাড়িয়ে নু ঠিক করিলিমু, চিনস নি? ওই, ওই, অউ নও, একটা বাড়ি মারো আমার মাথাত। অউ নও, অউ নও, মার্ডার কিছু করতাম নি আমি, বাসাইয়া। ও মন্তাজ ভাই, না বাবা, আমি অখন কিতা করতাম? তুমি অখন এখান থেকে চলে যেতে পারো, আউট। পারি না, কোমরে বল নাই। পারো না। এই, হবায় কর, কর, হবায় কর, হবায় কর। মরি দিমু অগু। ইয়াল্লা, ইয়াল্লা, মুরব্বি বেটা, ইতা কিতা করে? যেও না সাথী, আমায় ছেড়ে যেও না সাথী, আমায় ছেড়ে। হার হুয়া, হার নাতি, আয়, আয় রে। জমিন আমার। মতই চাচা নি বা, খাড়াও। বাবায় নু সিতাই বেটিরে, ছাড়া বেটিরে আনিলিছইন বাড়িত। আনিলিছইন নি? ইতা তো মারাত্মক চরম অন্যায় করছইন রে তোর বাপে। আমিও তো কই বা, চরম অন্যায় করছইন। অখন সিতাই বেটিয়ে কিতা করে তে? কিতা করতো তে? আমারে আর আমার বইন সুমিরে খালি গালাগালি করে। তোর বাপে কুনতা কইন না নি? কিতা আর কইতা তে, তাইনর মাইর শেষ অর না। ও বেটা ভাতিজা, এক কাম করো, তুই, তোর বাপে আর তোর বইনে মিল্লা উড়া একটা দিলাও। উড়া দিলে নু মামলা করিলিবো কোর্টো গিয়া। আমি তো চাইরাম বে হালার বেটা, মামলা অইতো, আর আমার 2 টেকা রুজি অইতো। কিতা বা, মামলার কথা হুনিয়া ডরাই গেলায় নি? না, না, ডরাইছি না, তুমরারে জেলো হারাইলে বার করিমু নে বেটা। তুমি আবার বার করতায় কিতা? তুমি কিতা আমরার বাপ নি? ও বেটা, আমি খালি বাপ নায় বে, বাপর ভাই, চাচা, ডবল, ডবলে ডবল বেটা। তে অখন কিতা করতাম? বেটিরে উড়া দিলাইতাম নি? ও বেটা, দিলা, দিলা। ইতা কাম আর বাকি রাখতে কেনে? কিলা করমু রে বা? বেটি গুজে মুটা, বেটি যদি আমার মারি দে। আরে বাবা, ঘুমের মাঝে বান্ধিলাইস। তে চাচা পারমু। কাম গোটাইয়া রে বাজান আমারে কইস, আমি যাইমু নে। বুদ্ধিটা তো চাচায় খারাপ দিছইন না। হুনো বাবা, তুমার অপেক্ষায় অতটা দিন ধরি আইজ আমার ফুরি রাখছি। জানি চাচা, এর লাগি তো আমি ভুলছি না। আমার মা মরা ফুরি রে বাবা। ও চাচা, আমারও তো মা বাপ নাই, তুমি চাচা আমার হকলতা। ইখান জানি বাজান, তুমি আমারে মানো, এর লাগিও তো আমার ফুরি তুমার আতো তুলিয়া দিরাম। চাচা, আমরার লাগি দোয়া করবা, যেন আমরা সুখী অইতে পারি। কইয়া দোয়া নেওয়া লাগতো নায় রে বাজান, বাইচ্চাইন্তর লাগি দোয়া সব সময় থাকে। আজকে কুনুগু ঘরো হামাইবা না, খবরদার। ওগো, ইতা কিতা শুরু করছো? হে কই আছো রে? ও ভাই, আও রে, দেখো, ইয়া হারামজাদি, সারা বেটিয়ে কিতা করে দেখরায় দিবা। খবরদার চিল্লাইবা না, না করলাম। কেনে, কেনে, চিল্লাইলে কিতা করবায় তুমি? মারবে না কিতা? মারবে না কিতা? এ কই আছো রে, মারো রে। হে কই আছো রে, আগুয়াও রে, দেখো ইয়া। কিতা বা, চিল্লাই রে, কেনে ঘুমাইবার দিলে না? কিতা বা, কটাই মিয়া, কিতা অইছে? কিতা অইছে রে ভাই? তোরে যে কইলাম টেকা 1000 দিমু, এই, ওগুলা আগে বার কর। কিতা? 1000 টেকার গুন্ডা নি? না গো, না, দূর, দূর, ভাই মুরব্বি মানুষ। ওই, মুরব্বি আমরা। তে মুরব্বি না করো। ওই, কররাম, কররাম, তোর কাবিনর পয়সা লইয়া ছাড়রাম। তে লও। কিতা বা? অত চিল্লা চিল্লি না মানে? বাড়িত বইতা পারলাম না তুমরার চিল্লানির লাগি। আইছো রে ভাই, ভালা অইছে। ওই দেখো, সারা বেটি উঠি গেছে। ওই, ই সিতাই বেটি নায় নি? তাইরে তুমি অনেক আগেই তো ছাড়ি দিলায়। ওই রে ভাই রে, ওই রে ভাই রে, অখন আইয়া বুলে অধিকার মারের, আমি মরবার সময় কিওর অধিকার, হতা মাত রে বা। এ বেটি, তুকান চেয়ার লই আয় চাই, আর আমি মন্তাজরে ফোন দিরাম। ওই, ফোন লাগাও, সব সময় মুরব্বি আউকা। মন্তাজ ভাই নি বা? হ্যালো, আমজাদ ভাই, কিতা কও চাই? আচ্ছা, আচ্ছা, কিতা অইছে? ও, অখন আমি কই আইতাম? কটাই ভাইর বাড়ি? আচ্ছা, আমি অখনউ আইরাম। ও বেটি, বেটারে লইয়া ঘরো যাও, চা দেও, আমি আইরাম। আমজাদ ভাই ফোন দিছইন, কটাই ভাইর বাড়ি যাইতাম। যাও রে বাবা, চা খাও। আমি ভাবছি না, তুমার তো জল পাইলিমু। বুঝছো নি? আমারে যে সাতানি চাই দে। আমজাদ ভাই, আইছি। কিতা সমস্যা? বও, বও, তুমার লগে মাত আছে। হ্যাঁ? বও, বও, তুমার অপেক্ষা করলাম। আচ্ছা, এবলা কও চাইন, সমস্যাটা কিতা? সমস্যা কুন্তা নায় রে ভাই, আর নাইলে মানানোর সময় সমস্যা, বুঝছো নি? অউ যে তাই, অউ সিতাই, তাইরে আমি 4 বছর আগে ছাড়ছি। অনে কই থাকি আইয়া বাজ খাইছে, মতই আমার বাড়িত পাঠাই দে, অউ শয়তান রে। দূর মিয়া, আন্তাজি মাতিও না, না করলাম। তাই বাড়িত তালা মারিলিছে, অউ আমি বাড়ি দেখাইয়া দিছি। আচ্ছা বুঝছি, তুমি মুখ বন্ধ করো। কটাই ভাই, 4 বছর বেটি বাড়ি ছাড়া কেনে? আমি তাইরে ছাড়ি দিছি, তে বাড়ির বারা থাকতো না, তে ভিতরে থাকতো নি? ওবা, বেটির কাবিনর টেকা কত আছিল? অউ সময়কুর 25,000। চাল্লায় রে, ইগুন দিছো নি তে টেকা? কই থাকি দিতা? তাইন ফকির। ওবা, ফেমাইও না। বউ যে চাল্লায়, কোর্টো গিয়া কাবিনর লিখিত দিছো নি? লেখতাম কিলা বেটা, আমি অশিক্ষিত, লেখাপড়া জানি না। ই যে সারা বেটি, সারা বেটি কররায়, তে তো তুমার সারাই অইছে না। বেটির পয়সা এখন দেও। ও হুনো তো লালার মাত, এই তুই খালি টেকার মাত মাতস কেনে? ওবা, ইগুন কিতা আমার ইত্তায় নি, হ্যাঁ? বেটির কাবিনও পাইতো অগুন দিতায়। আল্লাহ রে, মতই এমন মাইর লাগাইলে বুঝা যার তোর কাবিনর টেকা। ওবা, ইতা তালাকনামাত সই দেওয়া লাগে, তউ কিতা করবায়? এরে হুনো, আমি নাইট স্কুলো দস্তখত দেখিয়া এর পরে দস্তখত দিমু। আচ্ছা, তে বেটি অতদিন থাকবো বাড়িত? হি? বেটি নু সারা বেটি থাকবো কিলা? তা তো অইছে না বা। ই কিতা কইন? সারা অইছে না নি?